నమస్కారం. నమస్కారం అండి. సార్, ఇప్పుడు వైఎస్ విజయమ్మ గారు సెప్టెంబర్ 2న ఒక ఆత్మీయ సమావేశాన్ని హైదరాబాద్లో ఏర్పాటు చేశారు. ఆ సమావేశానికి అన్ని పార్టీల్లో అది ఇది అని లేకుండా అన్ని పార్టీల్లోని వాళ్ళని, అంటే రాజశేఖర రెడ్డి గారికి సన్నిహితంగా ఉన్న వాళ్ళందరినీ పిలిచారు. ఆమె ఇప్పుడు షర్మిల గారు పెట్టిన పార్టీకి గౌరవాధ్యక్షులుగా ఉన్నారు. జగన్ గారి ఆధ్వర్యంలో ఉన్న వైసీపీకి కూడా ఆమె గౌరవ అధ్యక్షురాలుగా ఉన్నారు. ఇక్కడ తెలంగాణలో టీఆర్ఎస్ ప్రభుత్వం అధికారంలో ఉంది, అక్కడ జగన్ అధికారంలో ఉన్నారు. ఈ సమావేశాన్ని ఏ కోణంలో చూడాలి? దీని అంతరార్థం ఏంటి? తల్లి యొక్క ఆక్రందన కింద దీన్ని అభివర్ణించండి. ఎందుకంటే ఏ తల్లికైనా పిల్లల పట్ల విపరీతమైన మమకారం ఉంటుంది, అది ఎలాంటి పిల్లలైనా సరే. ఉదాహరణకి మహానుభావుడు రాజశేఖర రెడ్డి గారు, ఆయన ఔన్నత్యం 10 మందిని కలుపుకొని 10 మందికి సాయం చేసే దృక్పథంతో ఉన్న మనిషి. ఆయనతో ఎంతోమంది సన్నిహితంగా ఉన్న దృక్కోణాలు కూడా చూసాం మనం చాలా. నాటి ఆయనలో చంద్రబాబు నాయుడు గారు, రాజశేఖర రెడ్డి గారు కూడా అత్యంత ఆప్తులు, దోస్తులు అని కూడా విషయం అందరికీ తెలిసిన విషయం. ఇక్కడికి వచ్చేసరికి ఏమవుతుందంటే, ఈ జగన్మోహన్ రెడ్డి గారి ఏకఛత్రాధిపత్యం, ఒంటిపోకడ ధోరణి, వీటిల్లోంచి ఏంటంటే ఎంతోమంది శ్రేణులు ఆయనకి దూరం అయ్యారు తెలియకుండా. రాజశేఖర రెడ్డి గారు కాంగ్రెస్తో ట్రావెల్ చేసిన ధురంధరులు వర్సెస్ ఇప్పుడున్న వాళ్ళందరూ ఏంటంటే అతి తక్కువ మంది అని వీళ్ళ మీద లెక్క పెట్టవచ్చు. ఇప్పుడు ఉన్నవాళ్ళు కూడా వాళ్ళ సైలెన్స్తోనే చాలామంది పార్టీలో మనుగడ సాగిస్తున్నారు. ఉదాహరణకి ఆనంద్ రామనారాయణ రెడ్డి గారైనా, ధర్మాన ప్రసాదరావు గారైనా సరే. రీసెంట్ పాస్ట్లో ఒక అసెంబ్లీ సమావేశంలో ధర్మాన ప్రసాదరావు గారు అనర్గళమైన స్పీచ్తో కూడా ఏ విధంగా ఆకట్టుకున్నారు. ఆనాటికి ఈనాటికి కూడా ఆయనలో ఏమన్నీ తగ్గలేదు, అంటే ఒరాటరీ స్కిల్స్లో. కంపేర్ టు దిస్ థింగ్, అంటే చంద్రబాబు నాయుడు గారిని ఎండగట్టే విధానంలో కానీ, అసెంబ్లీ స్థాయిలో మాట్లాడే లాంగ్వేజ్ కానీ, భాష కానీ, పరిజ్ఞానం కానీ, ఇవన్నీ చూసుకుంటే ఎవరికి ఆక్షేపణీయం కాని అంశాలతో ప్రస్తావనలు తీసుకొచ్చి అందరి మనలో పొందిన ధర్మాన ప్రసాదరావు గారు, ఆనాటి ఆయనలో ఆర్థిక మంత్రిగా చేసిన ఆనంద్ రామనారాయణ రెడ్డి గారు, ఇలాంటి పెద్దవాళ్ళందరూ ఉంటున్న వాళ్ళకి సముచిత న్యాయం అక్కడ జరగట్లేదు, జరుగుతోంది. అయితే ఇక్కడ ఆ పార్టీకి గౌరవ అధ్యక్షురాలుగా ఉన్నారా, లేకపోతే ఈ పార్టీకి గౌరవ అధ్యక్షురాలుగా ఉన్నారా? ఈయన ప్రస్థానంలో ఈవిడ ప్రస్థానం ఎలా ఉంటుందంటే, ఖచ్చితంగా 2 కళ్ళైన కొడుకు కూతుర్ని కాపాడుకోవడానికి చేసే ఒక ప్రక్రియ కింద అది అభివర్ణించవచ్చు. పుష్కరాలు ప్రతి 12 సంవత్సరాలకు వచ్చినట్టు పుష్కర కాలం అయింది మహానుభావుడు రాజశేఖర రెడ్డి గారు చనిపోయి. సో ఈ పుష్కర యజ్ఞాన్ని, యాగాన్ని పిల్లలకి ఏ విధంగా ఆశీర్వచనంగా మలచబడుతుందో. ఎందుకంటే ఎన్నాళ్ళు ప్రత్యక్షంగాను పరోక్షంగా జరిగే యుద్ధంలో కేవీపీ రామచంద్ర గారు అనే ఒక పాశుపశాస్త్రం వెనకుండి ఏ విధంగా యుద్ధాన్ని సంధించి ముందు వరకు నడిపారు వాళ్ళ దాకా, ఏ ఒడిదుడుకులు లేకుండా. ఆయన ప్రస్థానంలో రాజశేఖర రెడ్డి గారు కనుమరుగైనా ఆయన ఆత్మ అని అభివర్ణించినందుకు నిజంగా ప్రత్యక్ష రూపం, కార్యాచరణ దాల్చిన ఆత్మగానే అభివర్ణించవచ్చు. ఎందుకంటే ఎక్కడ ఒక్క తొట్రపాటు కూడా లేకుండా, ఏ విధమైన ఒడిదుడుకు కూడా లేకుండా ఈ రోజు దాకా వాళ్ళిద్దరినీ, ఇంక్లూడింగ్ విజయమ్మ గారిని కూడా ప్రొటెక్ట్ చేసిన విధానం కనుక చూస్తే, వెనక నుండే ఇంతలా సమాయత్తం చేసి సంధించి నడిపిస్తున్నాడు అంటే దగ్గర చేరితే ఇంకెలా ఉంటుంది అన్నదానికి ఒక మచ్చుతనగ్గా చెప్పొచ్చు. అండ్ మోరోవర్ ఈవిడ ప్రస్థానంలో ఏంటంటే 10 మందిని కలుపుకొని వెళ్ళే అదే భర్త అడుగుజాడలో నడుస్తోంది విజయమ్మ గారు అని నిరూపించుకోవడానికి ఈ వేదిక పుష్కరకార వేదిక అయితే ఒకసారి దాని గురించి కూడా ఆలోచించవలసిన కోణంలో ఒక ఇది తీసుకుని వచ్చారు ఆవిడ. మరిన్ని అప్డేట్స్ కోసం మా కాయ్ టీవీని సబ్స్క్రైబ్ చేసుకోండి. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీ విలువైన అభిప్రాయాలను కామెంట్ బాక్స్లో తెలియజేయండి.